응? 거미가 있네. 거미 잡을 수 있겠어? 뭐 어디 갔어? 못 잡아. 고기 내려와. 아, 내려와. 왜 그렇다고 앉아있다. 내려와. 미쳐가지고. 고기 내려오세요. 하지마. 하지마. 왜? 네가 괴롭혀놓고 쥐가 숨긴데. 이거 있잖아 여기. 아니. 그래. 에이, 큰일 났네. 밝은 뭐야? 밝은 뭐야? 미치겠네 진짜. 안 돼. 아이고. 상인이 세트포인트 한 득점을 남겨두고 있습니다. 우리가 그렇게 견고하게 되진 않았습니다. 뭐가? 잡았는데. 저기 있어. 이씨.